สบายดีพ่อแม่พี่น้อง มาแล้วจ้า มาแล้วจ้า โอ้ย คิดฮอดหากันบ่ คิดฮอดหากันบ่ ข้อยละคิดฮอดหาพวกเจ้าเด้ คิดหาจุเจ้าเบิดสู่ผู้สู่คนเด้อค่ะเด้อ ทั้งฝั่งไทยและก็ทั้งฝั่งลาวเนาะค่ะเนาะ แต่ว่ามาสองสามมื้อผ่านมานี่ โอเค ยุ่งอีหลี ยุ่งอีหลี อยากขึ้นไลฟ์สด อยากคุยกับพี่กับน้องอยู่เนาะ หากแต่ว่าโอเค ก็ต้องด้วยภาระหน้าที่ว่าซั่นซะ พ่อแม่พี่น้องนะ เอาออกมาเฮ็ดเป็นคลิปแห้งสั้นๆ ว่าให้เบิ่งเด้อพ่อแม่พี่น้องเนาะ แล้วก็ทางชุมชนทางครอบครัวขอทานแดกพร้อมว่าซั่นซะเนาะ มาเข้าเรื่องเข้าราวกันเลยเนาะ สำหรับเน็ตไอดอลว่าซั่นว่าเน็ตไอดอลเนาะ ของหลายๆ หลายๆ คนว่าซั่นซะ นะ แม่นหยังก็เว้าใหม่ดู เว้าใหม่ดู อยากเห็นหน้าค่าตา อยากเห็นพวกกูในเฮ็ดคอกเฮ็ดคลิปว่าติ อยากเห็นพวกกูเฮ็ดคลิปออกมาแล้วให้มีเอฟซีเนาะ ฮักแล้วก็หลงใหลในเสื้อตัวตนโน่นนี่นั่น คางคก มึงบ่ต้องห่วงพวกกูดอกนะ แต่ที่แน่ๆ เนี่ยนะ มึงห่วงโตมึงก่อนซะไป มึงห่วงโตมึงซะก่อนว่ามึงสิมีแดกบ่ ฮะ อันที่พวกกูเฮ็ดคลิปออกมานี่นะ หรือว่าโอเค ตัดต่อคลิปมึงออกมา มันก็เป็นต้นฉบับของมึงได้ล่ะ พวกกูบ่ได้ไปเอาเสียงคนอื่นมาใส่เด้ พวกกูบ่ได้ไปแต่งเติมนั่นโน่นนี่นั่นได้ล่ะ นะ และอีกอย่างหนึ่งนี่นะ พวกกูน่ะนะ จิตอาสา มึงเข้าใจบ่ ฮะ บักเป๋ บักหน้านอแตด บักห่าหน้าส้นตีน บักห่า บักก้อนขี้ ฮะ พวกกูนะมันจิตอาสา พวกกูเนี่ยนะ เพื่อว่าย้อนหยัง มาช่วยสังคม นะ เนี่ย สิ่งที่ว่าพวกกูเฮ็ดออกมาจนเท่าซุมื้อนี้น่ะ นะ ผู้ใดก็บ่ได้ถามหาได้บอกว่า โอเค เจ้าคือบ่ถ่ายหน้าเบิ่งแด่ เจ้าคือบ่ถ่ายไทม์ไลน์ให้เจ้าเบิ่งแด่ กูสิบอกมึงไว้เด้อ เว้าแล้วก็เว้าอีกซะ นะ พวกกูนะบ่ได้สร้างหารายได้อยู่บ่อนนี้ จุดนี้ มึงเข้าใจบ่ บักเป๋ บักหน้าหน้าหี บักหน้านอแตด อยากเห็นหน้ากูติ ฮะ อยากเห็นหน้าช่องนั่นช่องนี่มาติ ว้าย มึงฮ้องน้ำตาเป็นสายเลือด มึงก็บ่ได้เห็นหน้าพวกกูดอกนะ หรือว่ามึงสิเห็นหน้าดีบ่ดี โอเค ตอนนี้เดี๋ยวกูก็เปลี่ยนไปเหมือนกันนะ เปลี่ยนในทางที่ว่าโอเค ดีๆ สวยๆ งามๆ ว่าซั่นซะ แม่นบ่ล่ะ พ่อแม่พี่น้องเอ้ย เป็นจั่งใดมาคราวนี้คือมาเอาลูกมาขอทานแดก เอากระดักกระด้อแท้ ฮะ แหม มึงกล้าบ่เป๋ มึงกล้า มึงเอาลูกมึงไปหาหมอบ่ กูถามมึงเด้ ฮะ คันมึงกล้า มึงเอาลูกไปหาหมอนะ กูสิส่งเงินให้นะ มึงเอาลูกมึงน่ะไปเจาะเลือดเบิ่งดูว่า โอเค ลูกมึงน่ะบ่ได้ขาดสารอาหาร ฮะ ลูกมึงซุมื้อนี้นะ โอเค จนกู้บ่คืนละนะ เว้าทั่วทีปทั่วแดน เว้าไปเบิด บ่จักเห่า บ่จักหอน บ่จักหอน แล้วก็เห่า เห่า เห่า แล้วก็หอน เอาแม่มึงย่างวนอยู่จั่งซั่นล่ะนะ เมื่อก่อนก็บอก โอเค อันหยังก็เดิน เดินแบบ โอเค เขย่ง เขย่งขาได้ไหม พ่อแม่พี่น้องนะ คำว่าภาษาลาวเขาฮ้องว่า โอเค ย่างย่างยี่ ว่าซั่นออกไป ย่างย่างยี่ ย่างบ่เต็มตีน พอมาคราวนี้แฮ่งเดินวนละบาดนี้ มึงกล้ายอมรับความจริงอยู่บ่ว่า โอเค ลูกมึงเนี่ยนะ จั่งใด จั่งใดมันก็กู้บ่คืน จั่งใด จั่งใดลูกมึงเนี่ยนะ ก็บ่สามารถที่ว่าจะต้องเอาเข้าโรงเรียนได้ หรือว่า โอเค ให้มีสังคมคือคนทั่วไปนะ ลูกมึง มึงฮู้จะว่าสถานะลูกมึงเป็นแบบใดนะ แล้วคนเป็นพ่อเป็นแม่คือพวกมึงนี่นะ เอาลูกมาหาอยู่หากินนำทางโลกโซเชียล สูคิดถืกละติ ฮะ กูบ่แปลกใจดอกว่าเป็นหยังมึงจั่งค่อยบ่กล้าอยู่นำประเทศไทย กูบ่แปลกใจจักหน่อยว่าเป็นหยังมึงจั่งค่อยบ่เอาลูกเข้าไปโรงเรียนนำประเทศไทย เพราะว่าย้อนหยัง อันนี้มันคือกฎหมายคุ้มครองมึงไง คันว่า บ่แม่นคุ้มครอง คันว่า โอเค กฎหมายบ่ค้ำคอมึงไว้เนี่ยนะ มึงเฮ็ดไปแล้วนะ อันนี้มันกฎหมายค้ำคอมึงซื่อๆ มึงก็เลยบ่กล้าอยู่นะ แผ่นดินบ้านเกิดเมืองนอนมึง บักเป๋ บักหน้าหี บักหน้านอแตด ฮะ แหม เอาเรื่องลูกนี่ขึ้นมาพูด แล้วว่าเรื่องนั่นเรื่องนี่แหละ เอาออกขึ้นมาบอกมาเว้ามาว่านะ เหลือมกเหลือใจแฮงติบ่ ฮะ อีคางคก เหลือมกเหลือใจแฮง เดี๋ยวบ่มีผู้ใดหลิ้นนำมึง ซั่วคนละเลว โอเค คนที่เว้าสิหลิ้นกับมึงได้นะ บ่มีผู้ใด บ่มีดอก กูสิบอกมึงให้ ที่ผ่านๆ มาเนี่ยนะ บ่จักเอฟซีทางเยอรมัน บ่จักเอฟซีทางสวีเดน บ่จักเอฟซีทางอเมริกา โน่นนี่นั่นนะ แม้กระทั่ง โอเค ทั้งประเทศไทย เขาก็บ่อยากคบกับมึงละตอนนี้นะ นะ น้องน้ำมันน่ะหายไปไหน แล้วคนซื่อประจวบได้ไปหายไปใส เอ้า แล้วล่าสุดนี่อีกนะ เป็นหยัง โอเค มันจั่งค่อยต่ำมกต่ำใจ มึงกระดักกระด้อ มึงอยากแซะใส่เขา มึงอยากเว้าใส่ว่าใส่กับเขา ทั้งๆ ที่ว่า โอเค มึงบ่มีบ่อนลง มึงจั่งค่อยมาระบายอยู่นำช่องแชนะ โดยการที่ว่า โอเค มึงเนี่ยนะ เว้านั่นเว้านี่ให้กับพวกกูนะ แต่ว่าพวกกูก็บ่สะเทือนดอกวะ ให้มึงเห่า ให้มึงหอนมาหลายๆ โลดนะ กูอยากเบิ่งคือกันว่า โอเค คนเก่งอย่างมึงน่ะ มึงสิได้ไปจักกี่น้ำนะ แหม พ่อแม่พี่น้องเอ้ย เหลือมกเหลือใจแฮงแล้ววะ กับโอเค เขาลิ้นนำกันน่ะนะ ตัวเองว่าซั่น คบเขามาก่อนน่ะ ตัวเองบ่ได้อีหยังว่าซั่นซะ แม้กระทั่ง โอ้ย บ่อยากเว้า บ่อยากพากย์ละไป พ่อแม่พี่น้องเอ้ย เขามาทีหลังว่าซั่น โอ้ย เขาซื้อทองให้กันใส่ อันนั้นก็แสดงว่า โอเค เขาประกาศแล้วไง เขาประกาศว่า โอเค เขายุตินะ เขายุติสายสัมพันธ์กับมึงนะ มึงเข้าใจแล้วบ่บาดนี้น่ะ ฮะ เขาบ่ต้องเว้าหยังอ้อมค้อมนะ เฮ็ดใส่กับมึงแบบนี้แหละดีที่สุด เพราะว่าย้อนหยัง มึงจะค่อยบ่ได้เข้าหาเขา แหม ออกมานั่งเว้า มานั่งว่า ผู้ใดอยากไปเฮ็ดจั่งใด ผู้อยากจะส่งเงินจั่งใดก็โอเค บ่ต้องมายุ่งมาเกี่ยวกับกู มึงคิดเหรอ ฮะ แล้วเขาเนี่ยอยากยุ่งกับมึงบ่ กูถามมึงแด่ ฮะ แหม เว้าปลอบใจตัวเองขนาดเนาะนะ บักหน้าหี บักหน้านอแตด อุ้ย 44,000 43,000 44,000 เนี่ย โอ้ย ก็เงินเยอะอยู่เด้อเป๋ มึงก็สแต็กได้หลายเดือนอยู่ได้ และอีกอย่างหนึ่งนะ มึงก็ปั่นสล็อกสล็อต โอเค ก็ได้หลายอยู่ได้ แม้กระทั่งอีคางคกคือกันเนาะ แม่นบ่ล่ะ พ่อแม่พี่น้องเอ้ย มาเข้าเรื่องที่ว่า โอเค ประเด็นเกี่ยวกับเรื่องว่าของคดีเนาะ นะ อันนี้ข้อยคิดในแนวทางของข้อยเด้อ หรือว่าผู้ใดสิคิดต่าง อันนี้ข้อยก็บ่ฮู้คือกันนะ แต่ว่า โอเค ความคิดของข้อยนะ สามารถแบบที่ว่า โอเค ประกอบสำนวนก็ได้ เพราะว่าตอนนี้บักเป๋บ่ ยังอยู่ในคดีอาญาเนาะ พ่อแม่พี่น้องนะ ความปากความเว้าของมึง มึงบอกว่า โอเค เงินเข้าในบัญชีมึง โอเค เทื่อละเป็นแสนๆ มึงจกออกมา แล้วบัดนี้ โอเค มึงใบ้หวยอีกได้ บาดนี้มึงซื้อตัวนั้นตัวนี้น่ะนะ หรือว่าแม้กระทั่งแบบที่ว่ามื้อนี้ก็คือกันนะ มึงจะสู่เว้าเถาะว่า โอเค มันบ่มีผู้ใดดอก กลางค่ำกลางคืนน่ะ ไปผูกคอต่อแขนนะ บักเป๋ คือเป็นหยังพ่อแม่พี่น้อง คืออีคางคกออกไปหลิ้นไพ่ อีคางคกออกไปหลิ้นไพ่ค่ะ เนาะ แล้วบัดนี้ความปากความเว้าของอีคางคกว่าบอกว่า โอเค ซื้อหวยตัวนั้นตัวนี้นะ สามารถประกอบสำนวนได้เลยนะ เกี่ยวกับเรื่องไปอีคางคกมันซื้อหวย คิดเอาก็แล้วกันนะพ่อแม่พี่น้อง ว่าเงินเนี่ยมันไปไส เงินมันเบิดอยู่นำอีหยัง เบิดอยู่นำการพนัน เอาง่ายๆ ซะ สิเอาเรื่องลูกเรื่องเต้าขึ้นมาเว้า โอเค มันก็บ่มีประโยชน์ เพราะว่าย้อนหยัง คือการแก้ตัวเฉยๆ นะ กูก็ได้ยินข่าวได้แล้วว่า โอเค มึงไปสารภาพว่า โอเค ลูกมึงปัญญาอ่อน แต่ว่าลูกมึงนี่นะ บ่ได้เข้าโรงร่ำโรงเรียน และอีกอย่างหนึ่งนะ มึงกีดกันเบิดทุกสิ่งทุกอย่าง ทุกสถานการณ์เกี่ยวกับได้ว่า โอเค เรื่องลูกของมึงนะ มึงคิดว่า โอเค ไปอยู่ประเทศลาวแล้ว มึงสิคิดว่า มึงสิหาเงินหาคำได้อะ เบ็ดเสร็จซะ ไล่แล้ว แล้วก็โอเค เดือนหนึ่งถืกจะ 70,000 บาท 70,000 บาทแม่นบ่ล่ะทุกคน เอา ตอนนี้ยังเหลือเวลาเท่าไหร่ ยังเหลือ 10 เดือน คิดเบิ่งเอา มันสิเอาเงินมาแต่ทางใด ฮะ การหาเงินหาคำ โอเค ทางเฟซบุ๊ก มันก็บ่พอยาใช้ มันก็บ่พอแดกนะ เดี๋ยวเจ้านั้นมันก็สิออกไปเว้าแล้วบาดนี้ โอเค อันน่ะ หยังก็อะลุ่มอล่วยให้แด่ ว่าซั่นซะ พยายามหาเงินหาคำอยู่ แต่ว่านะ มันมีข้อแต่อีกเด้ แม่นบ่ล่ะ พ่อแม่พี่น้องเอ้ย การที่ว่า โอเค มึงว่าบอกว่า มึงใบ้หวยอะ มึงซื้อตัวนั่นตัวนี้เด้อ โน่นนี่นั่นนะ ข้อยเชื่อแน่ว่าพ่อแม่พี่น้องนะ ทุกคนก็คงจะคิดเหมือนกับข้อย และอีกอย่างหนึ่งสามารถ โอเค เฮ็ดเป็นอีหยังก็ประกอบสำนวนได้เนาะ นี่แหละสิ่งที่ว่าข้อยอยากเว้า จั่งไปว่าเป็นจั่งใด แต่ว่าสำหรับครอบครัวของพวกมึงนะ มันโงหัวขึ้นบ่ได้ละ มึงสิไปนั่งสแต็ก มึงสิไปต่อยกับอีฮา กับอีหมอยกับยาโคตรแม่มึง อันนั้นมันแม่มึง มันบ่เป็นแม่พวกกู มึงสิเข้าทางใดมึงก็เข้าบ่ได้เด้ นอกจากว่า โอเค เข้าไปเฮือนอีหมอนหั่น หรือไม่บ่ซั่น โอเค มึงก็ย่างเข้าปอกเข้าป่าแค่นั้นนะ สภาพมึงบ่แตกต่างหยัง โอเค คือหมาขี้เหื่อน เขาเรียกว่า โอเค ไม่ใช่หมาขี้เหื่อนสิ เขาเรียกว่า โอเค หมาหัวเน่าอะ ไม่มีใครคบอะ ขนาดว่า โอเค รอดออกจากแตดแมนนะ ออกมาจากฮูอันเดียวกัน ขนาดน้องมึงแท้ๆ น้องมึงยังบ่เอามึง นาย มึงเห็นบ่ หมากม่วงเขาก็ได้ หมากมี่เขาก็มีกิน เขาละปลูกฝัง โอเค เขาทำมาหากิน แม้กระทั่ง โอเค ปลาเผานั่นเป็นโตนะ บ่แม่น โอเค มีแต่ปลาเผาเป็นโตล่อนจ้อนคือกันกับมึง เขาปลาเผาก็คือปลาเผา เฮ็ดเมี่ยงปลาเผาน่ะ เมื่อ น้ำลายเหยบ่ล่ะบัดนี้ ฮะ กูเชื่อว่า โอเค มึงน้ำลายเหยได้ คางคกเอ้ย เพราะว่าย้อนหยัง มึงสิได้สแต็กฟรีไง แต่ขนาดมึงไปเข้าหาแม่มึงมาแท้ๆ นี่นะ แม่มึงก็บอก เอา มีแค่เพียง โอเค ทอดหมูซื่อๆ ให้มึงสแต็กนะ ขนาดแจ่วน่ะ มันยังบ่อยากเฮ็ดให้มึงสแต็ก คิดเบิ่งเอา แม่นบ่ล่ะ พ่อแม่พี่น้อง เอากันสั้นๆ พ่อแม่พี่น้องนะ ถ้าผู้ใดโอเค มีความคิดเห็นแตกต่างกันบ่ ว่าจังใดเกี่ยวกับเรื่องว่าประกอบสำนวนเนาะค่ะเนาะ พ่อแม่พี่น้อง อันพ่อแม่พี่น้อง ว่าอีคางคกโอเค ติดการพนันแบบใดนะ สามารถแบบที่ว่าแคปเนาะ สามารถที่ว่าแคปเอาออกจากที่ว่าความปากความเว้าของมันแต่ละคลิปแต่ละคลิปนะ สะสมไว้หรือว่าประกอบสำนวนได้ต่อไปอีก ตื่มอีกเทื่อหนึ่ง ว่าเพราะว่าย้อนหยัง เพราะว่าคนคือกับบักปีนะ เป็นหยังเจ้าค่อยว่าเงินมันหายไปไส และอีกอย่างหนึ่งเป็นหยังเจ้าค่อยบ่ใช้หนี้ใช้สินกับเจ้าของเงิน แม่นบ่ล่ะพ่อแม่พี่น้อง เอามาสั้นๆ เด้อพ่อแม่พี่น้อง ว่าเป็นจังใดเจ้าก็พ้อกันใหม่ ผิดพลาดประการใดขอโทษขออภัย มื้อไหนที่ว่าโอเค เฮาสิขึ้นไลฟ์สดเนาะพ่อแม่พี่น้อง ขอทานแดดส่อง ก็สิมาเปิดไลฟ์สด แต่ว่ามื้อนี้โอเค บ่ไหวละพ่อแม่พี่น้อง เมื่อยอีหลี และอีก ผ่านทหารมาก็โอเคเนาะ ด้วยภาระหน้าที่ และกิจหลวงว่าซั่น ต่อไปกิจหลวงเด้อพ่อแม่พี่น้องนะ ภาระหน้าที่กิจหลวงว่าซั่นซะ แล้วเฮาจะค่อยมาพ้อกันใหม่ว่าบ่มื้ออื่นหรือว่ามื้อฮือว่าซั่น ต่อไป แล้วจะค่อยมาพ้อกันเด้อพ่อแม่พี่น้อง โอเค ผิดพลาดประการใดขอโทษขออภัยนะจ๊ะทุกคน สำหรับค่ำคืนนี้ โอเค นอนหลับฝันดีทางประเทศไทย ทางประเทศลาวเด้อ ทางโซนยุโรปก็โอเค Have the good evening และ good morning ทางโซนอเมริกาเนาะค่ะเนาะ คิดฮอดหาเบิดสุผู้สุคนเนาะค่ะเนาะ เอา โอเค บ๊ายบาย